আসসালামু আলাইকুম। কিতা করইন, হকল ভালা আছইন নি? আমরা গেছলাম আরক নতুন জাগাত। শরমও করে ব্লগ করতাম, কিতা যে কইতাম আর কি যাতে মাততাম, আল্লায় জানইন। গেছলাম নয়া একটা place, Alexander place, খুব সুন্দর ভিউ। আমরা গেছলাম ফ্যামিলি তিনজন, ভাই আছলা, মামু একজন আছলা, আর নিজর ফ্যামিলি লইয়া, তারারও ফ্যামিলি আছলা। কত সুন্দর ভিউ, খুব অসাধারণ। চিন্তা করলাম একটা ভিডিও করি, থুড়া ভিডিও করছি, বেশি করছি না। ওরে কই দেখাই হকলরে। নয়া জিনিস, নয়া ব্লগার, বুঝরা নি? ও চিন্তা করলাম যে তে যাই হকলরেও দেখাই। হকলে করে যে বলে আমরাও থুড়া থুড়া করি। দেখউক্কা, কত সুন্দর জাগা, প্লেস। ভিউ কিন্তু খুব সুন্দর, লন্ডনর পুরা এরনাম ভিউ আয় এন থাকি, হিলর মাঝে। এটা একটা ঐতিহাসিক জাগা, আলেকজান্ডার প্লেস। বুঝছইন নি? বেশি ভিডিও নায়, বুঝছইন নি? ও ছবি দিছি, ছবি দিয়া ভিডিওরে পুরা করছি। আমরা গেছলাম যারা, বুঝছইন নি? তিনজন, আমরা ফ্যামিলি লইয়া সব। অসাধারণ রাতকের দেখো ছবি, সন্ধ্যায় গেছিলাম, ছবি তুলছি পরে। বুঝছইন নি? হকলে লাইক করবা, সাবস্ক্রাইব করবা। নয়া নয়া ভিডিও লইয়া আইমুনে। দেখি আমরাও পারি নি, দোয়া করবা আমরার লাগি। বুঝছইন নি? আর সব ভালা থাকবা। আর আইবা, ফাঁকাইয়া যাইবা যারা আলেকজান্ডার প্লেসও। আল্লাহ হাফিজ, আসসালামু আলাইকুম।